তে চিয়া দিবার হইতে কি? ই চিয়া কি বান্ডা চিয়া গুলিয়া? 1 আটা 25, 3 আটা 50, 1 আটা 25, 3 আটা 50। বুঝতাম পারলাম না দে। তো মাল ভাড়া আনছি, মাতি লগি রো, ইটা বিকের নি? কুনু কাস্টমার টাস্টমার নাই নি, মানষে মশা দেওয়া বাদ দিলাইলেন না কিতা বুঝছি। বিয়া শাদি তো বউত ফারাউ অয়, কিন্তু ইটা মশা তো নিয়মে কিতা করতাম দে, কখান আটি, তিনখান আটি, ইটা তো কম নেরাও মানুষ আছে, বেশ নেরাও মানুষ আছে, ঠিক। তাও কইব। আইও, ভালা অফার লাগি গেছে, বুঝছো নি? হস্তা লাগাই দিছি, মানষে ফুড়ি বাত্তি ইটা বিয়া দেওয়া বাদ দিলাইলেন না কিতা, আমি বুঝতাম পারছি না। নিয়মে তো অইলে মশার দিন যার গি, হ্যাঁ? নাই নি, আও, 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 আও। 1 আটা 25 আর 3 আটা 50। 1 আটা 25, 3 আটা 50, 1 আটা 25, 3 আটা 50। বুঝতাম পারলাম না দে। ফুড়ি বাত্তি ইটা বিয়া দিলা, কিন্তু অনো ফারায় প্রায় বউত অফার ফারায়। আও, কিতা বা? অত হুরু হুরু আটি, তা আটি কিলা? না, হুরু আটি অইলে দামও কম আছে, বুঝছো নি? ওটাও তো 1 আটা নেওতে 25, আর 3 আটা নেওতে 50 টেকা নিতে একবার ভাই। 3 আটা 50? ও, 3 আটা 50 টেকা নিতে একবার ভাই। 3 আটা নিলে তুমার লাভ অইবো রে বা, বুঝছো নি? চাচা, ইটা পাইপ বড় হুরু, বুঝছো নি? না রে বা, 40 টেকা থাকউক। না রে বা, না, না, ফারা অইছে না, ফারা অইছে না। 10 টেকা কম। না, না রে বা, ফারা অইছে না। আমি নিলাম মানে মশা আমরা দুই তিন খান, তোরা 10 টেকা কম অইছে না? না রে বা, 10 টেকা কম অইছে না। যে জাগাতে গিয়া আনি, বুঝছো নি? ইটা তুমি তাইন একবার গেলে আর চুঙ্গা খাইবার মনো অইলো না নি জীবনে। অত চাও কিতা রে বো, চুঙ্গা 3 আটা। না, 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 ইটা না, ইটা অইতো না। বাদ দেও তো, তো। ইটা কারবার অয় না রে বা। না রে বা, কিওর কারবার অইতো না? ইটা যে পরিমাণ চুঙ্গার ডিমান্ড। ও 50 দিমু দেও। 3 আটা নি? ও না, 3 আটা 50 না। বালা চুঙ্গা আছে রে বা, বুঝছো নি? নিয়া দেখো একদিন। বলো। মশাইতে না কার বাড়ি? ওই মশাইতাম। কার বাড়ি? বনির বাড়ি। বনি বাড়ি? ওই। ও না। 3 আটা 50 নেন, অইবো। তে চাচা যাইগি? অইবো, যাও, আর যাও। লাগলে নিমু আর কি। ও, লাগলে নিও, আইয়া, এরে বালা চুঙ্গা আইয়া, বুঝছো নি? মাল কিন্তু বেশি লইছি, 3 আটা। এরে, এক কাম করো, ওলা হুরু হুরু আটা বান্ধো। আর তিন চার খান বান্ধো, ইটা ওলা। হুরু হুরু বান্ধো রে বা। টনটনি আনিও, আনো, আনো। এহে, মাইয়ে কইয়া দিছলা, আব্বার লাগি বিড়ি একবার নিতাম। টেকাও তো নাই। চুঙ্গা 1 আটা ঘুরাইয়া দিয়া বিড়ি একবার নেই কিনা কিতা। ও, 2 আটায় অইবো। আর টেকা নাই, আমি কিতা করতাম তে? 1 আটা ঘুরাইয়া দিলাই নিয়া। হুরু হুরু আটা বান্ধিছইন? কিতা বা? ইয়ার, আমি নানি, এখন ভুল করিলিছি রে বা। ভুল কম অইছে নি না, কিতা? কম না, চুঙ্গা ঠিক আছে। আছে, চুঙ্গা আছে, আরো আছে। অইছে কিতা জানো নি? হ্যাঁ। মাইয়ে কইছলা আর কি, আব্বার লাগি বিড়ি একবার নিতাম। হ্যাঁ। এখন আমি তো 50 টেকা দিয়া লইলিছি চুঙ্গা। হ্যাঁ। আমার টানে টেকা নাই। এখন কইয়ার যদি 1 আটি রাখি আমার টেকাগুন ঘুরাইয়া দিতা, তে আমি বিড়ি একবার নিলাম মানে আব্বার লাগি। না রে বা, ইতা অইলে ফিরাইয়া অয় না। ও, 1 আটি নিয়া, 1 আটির দাম 25 টেকা না নি? ওই, আটি তো 25 টেকা করি। ও, 1 আটি নিয়া 25 টেকা আমার ঘুরাইয়া দিলা রে বা। ইতা রে বা, ইলা ফিরাইয়া কুনুদিন তো চুঙ্গা আছে। শুনা আছে, আমি বাড়িত গিয়া মাইর খাইমু। বাড়িত নামাইতে পারতাম না। ইতা রে বো, ইলা কুনুদিন বেচার বাদে ফিরাইয়া আনা দেখছি না। যাও, তুমি তো এক বেজালো পড়ি গেছো, হুনিয়ার তুমার বাড়ির কিতা বেড়াছেড়া। হয়। আয় যাও ধরো। আছে আমার টাইম খুচরা 25 টেকা। ও না। যাও, ইতা ইলা কুনুদিন লইয়া রে বা ফিরাইয়া আনা নিও না। তে বাড়িতে চিন্তাধারা করিয়া বাড়িতে গিয়া আইও, যাও। যাও, যাও, যাও। যাও, 1 আটি করি, এগুলা কি কিন তো? ও বারো, বান্ধো রে বারো। ঘুরাইয়া রাখতে অত ভঙ্গি করে, অত ভঙ্গির মাত, তার হাতে পাও ধরতে লাগে। এক কাম করি, 25 টেকা আটি অইলে 3 আটির আছে 50। এখন যদি 1 আটি দিয়া 25 টেকা ঘুরাইয়া আনছি, আর 1 আটি যদি ঘুরাইয়া দিলাই, তো 1 আটি আমি বক্কা নিমু কি? এক কাম করি, এখন গিয়া আতে পাও ধরিয়া তার কইমু, এখন বাড়িত চিনি নিতাম, চিনি না নিলে তো বাড়িত হামাইতে পারতাম না। দেখি গিয়া, আতে পাও ধরলিমু লাগে, কিন্তু বক্কা 1 আটি আমি বাড়িত লইয়া যাইতে লাগবো। যেলা অউক। কুদাম উদাম দেন নি বেটা। ও চাচা, চাচা। কইয়া কিতা দিবা, ফিরিয়া কিতা লাগি? আমি আরেকখান বিপদো পড়ি গেছি। আর কিতা বিপদো? তুমি আমারে সাহায্য করো। এখন চিনি কইয়া দিছলাম, চিনি পাওয়া গেছে। দেখি কিতা করে দেন তো, দেখি ভাইয়া। আমি বুঝতাম পারলাম না রে বেটা, ফিরিয়া তুই নাইলে আমি তোর কাছ থাকি চুঙ্গা বেচিয়া। ধুর রে বেটা, এবলা কিতা লাগি আইছত রে বেটা? ও তো আরেকখান আটা নিয়া যদি 25 টেকা দিলে লাগে চাচা, আমি ওটা দোকান বান্দা সাথ দিলিমু। না, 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 বান্দা বান্দা সাথ দেওয়া লাগতো না। শুনা, এরে, চাচা, আব্বায় মারিলিবা। না, না, ইটা ইলে ফিরে বাড়িতে মারছে, শুনা চাচা, না, ইটা ইলে ফিরে অইতো না রে বা। তুমি দুইবার করি আরছো ফিরে, আমি বউত চুঙ্গা বেচিলাম আমার জীবনে। আরেক আটা রাখিয়া 25 টেকা দিলাও, তো আমি যাইমু কি? ইয়াটার আরেক আটা বদলাইতাম না। ওই এক আটা বদলাই দিলাও। না, দে, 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 বালা করি চিন্তাধারা কর। ও, পুরা চিন্তাধারা ফিরিয়া করি। দিতে না, আছে না, আর আইতাম না। হ্যাঁ? চাচা, আর আইতাম না। কিতা করছত রে বেটা, বুঝছত নি? দিলাও রে আমি চাচা। বেচিয়া আজাদ পাইলিছিলাম। না, না, প্রত্যেকটা দিন কইলা, আই আগুয়া না পাই যাইমু গিয়া। ওখান আটা রাখি দিলো, বাস। হর, দাউদি রে বেটা, তুই ওখান থাকি কিতা তোর কাস্টমার আমার জীবনেও দেখছি না রে বেটা। হর। বেচিছিলাম, আমি বেচিয়া মনে করছিলাম শেষ আদায় পাইলিছি। তুই ফিরিয়া ফিরিয়া, এগুন খেয়ে ফিরিয়া খাটাইন বেচিতাম। জিও করি, ও যা। আবার দুই আটা রইছে মাত্র চুঙ্গা। চাচা। দুই আটা। আর লাগলে আইমু আরো। আরো লাগলে তুমার অন থাকি নিমু চুঙ্গা। আইজ নি ফিরিয়া। দেখ ভাই রে, চুঙ্গা দি বাড়ি আইলিমু, বুঝছত নি? ওই দেখ, চুঙ্গা বেচছে 3 আটা 50। ইগে ঘুরে দুই আটা দিয়া 50 নিছে গিয়া। আরে, আরে, বকালি। আরে, বালা, বালা, বালা। যাই, যাই, বাজি, কে কিতা রে? যাক তো, দুই আটা বেচিলিস। কিতা রে ও? নিতাইন চুঙ্গা নিতাইন। ও তো, ইতা আটা কত? আটা 25 টেকা করি। ও, এখন যেগুলা বেচিছলা, এগুলা কয় আটা বেচিছো? এগুলা তো 3 আটা বেচিছলাম, তে তার বাড়ির কিতা অসুবিধা রে? 3 আটা কত বেচিছলা? 3 আটা 50 টেকা বেচিছলাম। আর বাদে? তার বাড়িত কিতা অসুবিধা, তার বাপর লগে বিড়ি নিতো, চিনি ফাউরিয়া গেছে গিয়া। ও দুই আটা ঘুরাইয়া বাদে এক আটা নিছে। তো দুই আটা ঘুরে তুমি টেকা কত দিছো? দুই আটা ঘুরে তো 50 টেকা বেচিছলাম, পয়লা ঘুরে নিল, ইয়া বিড়ি নিতো অইয়া 25 টেকা। আচ্ছা। এক আটা ঘুরে দিলে। হ্যাঁ। বাদে আরেক আটা ঘুরাইছে, ঘুরাই আরো 25 টেকা নিছে, বলে চিনি নিতো না কিতা। তো ও কত নিছে? ও তো 25 25 50 টেকা নিছে গিয়া। আর তুমি 3 আটা কত বেচিছো? 50 টেকা। হে তার মূল নিল গিয়া, দুই আটা দিয়া, এক আটা তো বক্কা লইয়া গেল, ইটা খবর আছে তুমি? তুমি অত চুঙ্গা লইয়া বইছো কারবার করতায়, ওটা তোমার কারবার নি, ইটা কারবার। ওই, ওই। হ্যাঁ? ইটা, ইকে তো 50 টেকা লইয়া গেছে গিয়া। হ্যাঁ? আর চুঙ্গা, আরেক আটা তো নিল গি বক্কা। তুমি বুঝাইলে নি? না, না, আমি তো খেয়াল করি তো দুইবারে বদলিয়া নিছি। ও, তুমি কে বুঝাইলে, তোমার বাঁশ দিয়া গেল গিয়া। বাঁশ পেয়ে যাতে বাঁশ খারা, ইটা কিতা কারবার? আসারর দেবো দুই আটা না, তুই, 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 এই, দম, এই, এই, হুনি যা। ও, দেখো, বেটা চুঙ্গা বেচে, 3 আটা 50, আর এক আটা 25, ইকে ঘুরে নিছে কি দুই আটা দিয়া 50 টেকা, খবরও নাই, কাল দুলার ঘরে। আই গেছে, ও বল, বল। দেখো, ইলা কেউ বাঁশ খাইও না, বাঁশ লতাই মনে রাখিও। কানো রে বউ? বরিবার খান্তা। কুনু মতে দেখিছেন, কুনু একটা উপায় অয়নি। ইটা তো, ইটা বউত তো চেষ্টা করলাম, কিন্তু মাত অইলে তো কুনু ফাকিরেও বাড়ির মানষে বুঝইন না। দেখিও, চিয়া দিবার বওয়া লাগাইলে দেখি কিবা হয়তো ওটা দেখিয়া বুঝাইতা পারইন বলে মনে হয় তে। তার মনে হয় ওটা কুনটার কামারি। আর বার বইতায়ও কিতা ইতা। ইবার যদি বুঝবাইন না, তে আর আমি আমার দেখমু। মানষে কইছইন বিয়ার বছর চিয়া দিবার বইন আমি। ও দেইছইন চিয়া দিবার, বইয়া দেইছইন। পারা যায় নি, অইবো বেশ নিতা পারতাম নায়। ও বার নিয়া ফালাই যাই। ও তার নিতে দেখবা বালা বাড়ির মানষে। বলে, "ইগে চিয়া দিবার বই কিতার লাগি রে, বাং থইয়া, হুজা থইয়া, হ্যাঁ?" ও দেখাইলে ও কিছু বুঝাইলে বুঝাইতা আরি। লই দেখি। ও ঠিক আছে রে। ও চিয়া দিয়া বার বইলে, ও ইবার বুঝাইলে বুঝাইতা আরি দে বলে, "ইগে চিয়া দিবার বই কিতার লাগি রে?" তা হউ শিলক আছে নানি? বিয়ার বছর চিয়া দিবার বইন দেখি। ও হউ তো আইতরা বড় দেই দেখি আর দেখি। কিতা, কুনতা কইতরা নি, দেইছেন, কুনু মাতুত মাতুত। আরে, তুমি চিয়া দিবার বস কি? ও, চিয়া দিবার বইতাম। বাড়িত হুজা আর বাং থইয়া দি চিয়া দিবার বস? না, হুজা আর বাং ইতা দি না। ও চিয়া দিবার বইতাম। ইতা কিতা পাগলামি করো? বাড়িত যা গিয়া হুজা, বাং আন গিয়া। বাং কি? ও না, না, হুজা দিবার, যদি চিয়া দিবার বইতাম। হুজা বাং ইতা থাকউক। বাং আনিয়া বাড়িত গিয়া আনিয়া বাড়বো। না, ইতা বাং আর হুজা ইতা দি না। ও, অগুদি বইতাম। অগুদি বইয়াও নি কুনু জোর। ইতা বুঝতাম পারিয়ার না। তুমার তানরে কুনু ফাকিরে বুঝাইন যায় না, আমি কইতাম পারিয়ার না। ও চিয়া অগুদি বার বইলে, ও কিবান তুমি তাই বুঝাইতে পারো কিতার লে। না, না, না। ও, অগুদি বইতাম। চিয়া দি মানষে বার বইন নি। কিন্তু আমি বইয়ার, কুনু এক কারণে বইয়ার তো। ও এখন পর্যন্ত মানুষটা বুঝলো না। চিয়া দি বার বওয়ার বাদেও যদি বুঝবাইন না, তে আর কিলা বুঝাইতাম দেখো, কও চাইন বা। যাইতে বলি যা। এই, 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 আমিনুল। কিতা বা? ইতা কিতা, ইতা কিতা? ইতা তো মাটি নিয়ার বাড়িত উঠান হন বড়াইতাম আর এই যে। তুই তো আসাও আড়ুয়া। তোর ওই বাজারো মনে হয় না শিয়ান তুই মনে, তুই আসাও তো আড়ুয়া। কিতা অইছে? ও যেন মাটি নেরে, তোর বাড়ি ইতা হুজা, বাং, ইতা কিছু নাই নি? না, হুজা বাং আছে। তে চিয়া দিবার বইতে কি? ই চিয়া কি বান্ডা চিয়া গুলিয়া? চিয়া বইতে না তো মাটি বইতে? না, চিয়াতে কিছু কষ্ট করি বইয়ার ওটার লাগি আর দে। চিয়াতে বইলে নি কিছু বাড়িত বুদুত ফাইন নি দিছেন। ওটা কিছু। ইনো কিতা বুদ্ধি আছে? চিয়া দিবার বলে কিতা বুদ্ধি? দেখলা বকিবা বেটা। না রে বা, ইতা এক মাত আছে না নি ওটা। বিয়ার বছর চিয়া দিবার বইন ওদে। ও চিয়া দিবার বইয়ার বাদ দেখলে কিবা মনে বুঝবাইতা পারইন। বুলে তো বিয়ার সময় আইছে। ও যে বার বড় চিয়া দি, বাইজি নন বকিবা না নি? হ্যাঁ? যা বেটা, বাঙ্গে আন লইস। ইতা কিতা কারবার? হুজা বাং ইতা সারা আমরার বাড়িত আছে আরি। আমার ইনো ওই যে বওয়ার এক কারণ অইলো গিয়া অখান, যে চিয়া দি বার বইলে বাড়িত বুঝবাইতা পারইন বুলে, মানে, যেটাও কিতা ব্যাপার আছে, হ্যাঁ? ওই যে ইতা বাড়িত কুনু লড়াচড়া নাই, কুন্তা নাই। আজ তোর বাড়িত কেউ দেখছইন না নি বার বড় চিয়া দি? না, দেখছইন। কে দেখছে? আমি চাইছিও মানে দেখতা আরি। কে দেখছে? ও আমার, ও বাইদেন বড়, যেইন, ও এইন দেখছইন। কিতা কছাইন দে বেটা, তুমি তো ও দেখিয়াও তো এর বাদেও কইতরা ইতা হুজা দি বাং দি বইতাম। ওটা দেখিয়াও তো তাইন বুঝাইতরা না। ও তে আমি যাই গি না, তে এবলা তুমি এখন যাইতে। আব্বা, হুজা আনিস। আইজ আমি তোর ভাইরে পাইলাই। হ্যাঁ। আর তুই যা আনিস, বাং দি বইস, বাং দি বইস। যা। না, ই মাটি বওয়া এমন জরুরি না আরে। মানে বুধ হইবার লাগি। যা। ও সিয়াদি বার বইয়ার। যা। আমি আইছি ও না, তুই মিঠাই লিয়ে আইতাম। আচ্ছা, আচ্ছা, তে যাই, যাই। এ সিয়াদি বার বইয়া বুঝার, এ বিয়া করতো, তার বিয়ার সময় হয়ে গেছে। এই রে, হায় রে। আই তো দোনো ফাইলি এগুলো বড় ভাই রে। তারা বুঝেন না নিতা। আরে রা, আয়। তোরে ফুকে কামড়াই দেন, ওই। ফুকে কামড়াই দেন। আল্লাহ, না, মাউরি আইও। আয়, ফুকে কামড়াই দে সিধা, আয় তারে। হ্যাঁ? দেখো স্যার। আয়, আমার লগে আয়, মিঠাই লিয়ে দিমু, আয়। রিয়া যাইবার খান। ওই, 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 হুন যা। ও ভাই, হুন যা। তুই নিবা খান থেকে আস? আমি আইয়ার তোর খান থেকে, কিতা হইছে? না, তোরা খান থেকে মাত না, হিদিন বাজার হইতে কিতা করলে তুই? দমলো সাইন। দমলো হদিন তুই। দিও বাজারও থেকে লিয়া। আমার সুঙ্গা ঠগিয়া আইলে কিতার লাগি? দুইটা সুঙ্গা লইয়া আইলে। আর বাদে টেকা 50টা লইয়া আইলে। চাচা, তুমি কইলা না নি যে এক আটা 25 টেকা? হ্যাঁ। ও তো আমি বাদে দুই আটা ঘুরাইয়া দিয়া 50 টেকা আনলাম, আমি তোমার ঠগিলাম কিলা আমি? না, না, তুই তো রে বেটা সুঙ্গা পয়লা লইলে, তিন আটা লইলে আমারে 50 টেকা দিয়া, আমারে 50 টেকা দিলে না নি? দিয়া একবার ঘুরাইয়া আনলে, নিলে কি 25 টেকা, সুঙ্গা এক আটা দিয়া, আর এক আটা ঘুরাইয়া দিয়া আরো 25 টেকা আনলে, তুই তো তোর 50 টেকা আনলে গিয়া। আর সুঙ্গা দুই আটা ঘুরাইয়া দিয়া আমারে এক আটা নু বাদিল নিলে গিয়া তুই। ইতা কিতা করলে? তুই সুঙ্গা 25 টেকা দিস আমার। 25 টেকা দিস। কোন সময় দিবে? এখন দে, দে এখন। না তো চাচা, আমি ঠগিছি না রে ভাই, না তোমার ভুল। আচ্ছা, অইবো, বিয়ালে দিলাইমু আমি। 25 টেকা বিয়ালে দিলাইমু। আর বিয়ালে দিস, আমার টেকা গুন দিস। বুঝছত নি? ইতা অইলে অইতো না। কত হেরানোর জিও। ও চাচা। হ্যাঁ। ওই, তোমার তো হুজা উজা নাই নি? ইগু কি? হুজা আছে বেটা, হুজা থাকতো না কিতার লাগি? ইগু দি বও কেনে? ইগু দি বইয়ার কারণ আছে রে বেটা। পুরা কইবা না কারণ খান, পুরা। কারণ ইনো কিতা তুই বুধবারে নানি বুলে। ইতা এক মাত আছে নানি আগর বুলে বিয়ার বছর সিয়াদি বার বইন। আমি এখন তো বাড়িত তা কইতাম কিলা। ও সিয়াদি বইয়া, বইলে ও বুধবাইবা মানে কিবা, মানে, ও সিয়াদি বার বইলে নানি। ও বাড়িত বুধবাইতা পারইন। লিগে সিয়াদি বার বয় কি। ইতা এক মাত আছে নানি, বিয়ার বছর সিয়াদি বার বইন ও ইয়ে করলে, বুঝছো? ও তার লাগি বইয়ার, এই বাঙ্গার হুজাইতা আছে আমার বাড়ি। ও দেখো, বেটার মনে হয় পুরা মাথাত ধরলিছিন না কিতা। বাজারো বেচের সুঙ্গা এক আটা 25 আর তিন আটা 50, আর অইন্য সিয়াদি বার বর। শেষ, পুরা মাথাত ধরলিছে, শেষ, গেছে। আরে ও। ও, যাইতাম আর কি এখন। আমি গেছিলাম ও দোকানো। আর নাতিকে তো মিঠাই দিয়া যত ফাটাই দিলাম বাড়িত আরি। লগ লইছে মিঠাই দিতাম। আচ্ছা। ও, দিয়া যাই আর এখন। আচ্ছা, দেখি তোমার ভাই গো, সিয়াদি বার বর। আমিও দেখছি অন্য ফটো সিয়াদি বার বর। ও, আমি কইছি বাং আছে বাড়িত বা হুজা আছে, ওটা দি বার বর। ওইটা যে পাগলামিটা করে, আমি খুব বকিছি ইগুরে। উবা, খালি আউরি মাতরায়। আমি তা জিগাইছি অকলতা, পাগলামি করের না এ। তোমার তো চোখ কানা নি। ইগুরে দেখো না নি, ইগুর বিয়ার বয়স হয়ে গেছে, ইগুরে বিয়া খান দেও না। ও, আমি তা জিগাইছি, আমারে কইলো, "দাদা, আর মাতিও না। আমি এখন বিয়ার বছর আমার, আমি সিয়াদি বার বইতাম।" ইতলে বাইত, কতটা, বাইত কত বাকির কইছি, মাইতা, বুঝা বুঝবাইন না। আমি ইঙ্গিতে কত বাকির ইঙ্গিত দিছি, বুঝাইছি না। এখন সিয়াদি বার বইতে বুঝাইবা। ও, এ সিয়াদি বার বর, তার বিয়া ইত্যা করি, তার বিয়ার বছর এখন। ও, আবার হইলানি। যাও, কোনো কোনো দেখিয়া, ওগুলো এই বছর বিয়া দেও। আমি মরি যাবো সিয়াদি বার বইয়া। ও, আমি তো মনে মনে কই আর থোড়া বাদে বিয়া দিতাম, এখন তো দেওয়াও লাগবে। যাও, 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 যাও। হায় রে, হায় রে। ভাই, ও বিয়ার বয়স তো বুঝাইতে না। ইকে সিয়াদি বার বইয়া তানে বুঝাইল আর। পাগল লোক লাগানো। যাইছেন দেখি, এরে, টুকরি আরে কিতা অইলো রে? টুকরি তো ই এক টুকরি দিত, ওই তো না, টুকরি আরে খানো। না, ও তো মাটি বওয়াত যাইতাম আরি। সিয়া কিতি? সিয়াদি বইয়ার আরি। ও, বুঝছি, ইবার অইবো। সিয়া তো ইয়া, আর বাং ওখান লইয়া যাও। কিতা বুধবাইলায়? ও সিয়াদি বার বয় ও বুধবাইছো না নি? এর আগে বুধবাইছো না? ও তোমার তানে হিরাইন থামাইছে এখন। এবলা বাং দিও বই। সিয়াদি বইয়া কোমরর অবস্থা নাই। যাক তো বুধবাইছো। না বুধবাইতে অইলে ওলা করা লাগবো, নাইলে উপায় নাই।